มากินข้าวสวยนำกันเด้อพ่อแม่พี่น้อง มื้อนี้ก็ได้บักถั่วมา ก็เลยแบบว่าจิมาตำบักถั่ว แต่ว่าตำบักถั่วมื้อนี้ก็กินกับข้าวเจ้าเด้อพี่น้อง บ่ได้นึ่งข้าวเหนียว แล้วก็จะมาทอดเนื้อไก่งวง เป็นเมนูที่แบบว่าบ่ได้ตั้งใจกิน แต่ว่าก็ได้กินว่าซั่นซะพี่น้อง ในรอบหลายเดือนที่แบบว่าบ่ได้กินตำบักถั่ว โดนๆ ไปนี่ก็ ถ้าหากว่าโชคดีนี่ก็จะได้ทั้งบักหุ่ง ได้ทั้งบักถั่วมา แต่ว่ามื้อนี้พี่คนไทยเพิ่นเอามาพี่น้อง เมื่อวานนี้เพิ่นไปอันร้านเอเชีย แต่ว่าไปแล้วก็ยังเหลือแต่แค่บักถั่ว เพราะว่าบักหุ่งหั้นเขาเจ้าเอาไปเรียบร้อยหมดแล้วพี่น้อง เขาเจ้าเอาไปตอนเช้าแล้วว่าซั่น ก็เลยบ่ได้มา ก็เลยได้แค่บักถั่วมา แต่ว่าก็บ่เป็นหยังดอก ได้บักถั่วมานี่ก็โชคดีแล้วว่าซั่นซะเนาะ แล้วก็อันนี้ก็เป็นหอยแครงนะพี่น้อง ซื้อมานี่ก็ได้มาแช่น้ำอย่างดีเลย อันนี้หลังจากที่แบบว่าล้างหลายรอบแล้ว แล้วก็จิมาล้างอีกว่าซั่นซะเนาะ ลองเบิ่งว่ามันยังขี้หยะขี้ดินอยู่บ่ ถ้าหากว่าหยะขี้ทรายแล้วก็บ่ได้กินละมื้อนี้นะ แล้วก็จะมาทอดเนื้อไก่งวงเด้อพี่น้อง เนื้อไก่งวงนี่ก็เป็นอีกเมนูหนึ่งที่ว่ากินประจำว่าซั่นซะเนาะ บ้านข้อยนี่นะกินยามใดก็แซ่บยามนั้น โดยเฉพาะผัวเด้อ มักขนาดใด เพราะว่าผัวบอกว่า อันกินยามใดก็รู้สึกว่ามันแซ่บ แต่ว่าเขาเจ้าหมักมาแล้วเรียบร้อยเดี๋ยวนี้เด้อ เห็นบ่ มันจะเป็นสีออกแดงๆ เพราะว่าเขาเจ้าหมักเรียบร้อยพี่น้อง เวลาไปซื้อแบบว่ากับข้าวกับน้ำอยู่ซูเปอร์มาร์เก็ตน่ะเนาะ มันจะมีแบบหมัก แล้วก็มีแบบที่แบบว่าธรรมดา แบบที่แบบว่าเขาเจ้าแล่แล้วเขาเจ้าแพ็คขายจั่งซี้น่ะเนาะ มันจะมีหลากหลายสไตล์ หลากหลายรูปแบบให้เฮาเลือก แล้วแต่ว่าจิเลือกซื้อแบบใดว่าซั่นซะ มื้อนี้ก็จิเป็นประมาณนี้ล่ะพี่น้อง กินง่ายๆ ทอดเนื้อไก่งวง ตำแตง แล้วก็สิเฮ็ดแจ่วให้ลูกนำ เพราะว่าลูกชายเห็นตำบักถั่วก็อยากกินตำบักถั่ว แต่ว่ามันเผ็ด ก็เลยบอกว่าตำแจ่วให้แด่ว่าซั่น แม่ก็เลยว่าแจ่วหยัง ก็เลยได้เฮ็ดแจ่วหวานให้นางพี่น้อง เฮ็ดแบบว่าต้มน้ำตาลหวานจักหน่อยแล้วก็ตำถั่ว ก็คล้ายๆ ว่าตำบักถั่วดินโรยหน้าใส่ขนอ แล้วก็ใส่ซีอิ๊วลงไปพี่น้อง แจ่วของลูกชาย แล้วอันนี้ก็เป็นหน้าตาตำบักถั่วเด้อ มาเด้อ ผู้ใดจะกินนำกันพี่น้องเอ้ย หอมห่วยๆ แซ่บแท้แซ่บว่า ถ้าหากว่าทางที่ดีก็กินกับข้าวเหนียวนี่แม่นเข้ากันได้ อันนี้ก็จะเป็นผักกงผักกับ เห็นบ่ กินกับข้าวเจ้ามื้อนี้ก็แซ่บอยู่ แต่ว่าก็ยังคิดอยากแบบว่าข้าวเหนียวอยู่ว่าซั่นซะเนาะ อันนี้ก็จะเป็นทอดเนื้อไก่งวง กินส่ำนี้ก็แซ่บแล้วล่ะพี่น้อง แล้วก็จะมีแบบว่าลวกเส้นหมี่นำ เห็นบ่ ลวกเส้นหมี่นี่ก็บ่หลายดอก ถ้าหากว่าผู้ใดยังบ่กินข้าวลงข้าวแลงก็มากินนำกันเด้อพี่น้อง เมนูอาหารเที่ยงนี้กินส่ำนี้ก็ถือว่าเลิศรสแล้วได้ แซ่บแล้ว สะขาดอย่างเดียวเด้อ ขาดข้าวเหนียว แต่ว่าก็บ่เป็นหยังเนาะพี่น้อง กินทุกมื้อหลายนี่ก็บ่ได้เด้ ข้าวเหนียวอยู่อันพี้นะ ถ้าอยู่บ้านเฮากินมื้อละสามคาบ แต่ว่าอยู่นี่ก็โดนๆ กินเทื่อหนึ่ง บางเทื่อก็ 2 อาทิตย์ บางเทื่อก็เดือนหนึ่ง นึ่งเทื่อหนึ่ง บ่แม่นหยังเด้พี่น้อง กินหลายแล้วมันอืด อืดแล้วอยู่ยาก